মই ভিডিও এটা দিম, তহঁতি ভালকে বুজি পাবি। মই এতিয়া তহঁতক জাষ্ট অংগকিটা কৰিব পৰাকে বুজাই দিম। এতিয়া আমি পাইছিলো, এতিয়া ইয়াত চাবি দেই কথাটা, মই তোক এটা চিম্পল এটা বুজাই দিম। সাইন এ, ইয়াৰ পৰা সাইন এ কিমান হব মোক কচোন, অনুপাতটো ক, সাইন এ অনুপাতটো ক, সাইন এ অনুপাতটো কি হব ইয়াত, সাইন এ অনুপাত, সাইন এ অনুপাতটো কি হব, পাহৰিলেই নেকি তহঁতি, কি অংক কৈ আছিলি তহঁতি, সাইন এ অনুপাতটো কি হব, বিচি বাই এচি, বিচি ঠিকে আছে, তাৰপিছতে কছে অনুপাতটো, কছে অনুপাতটো এ বি বাই, এ বি বাই, এতিয়া চাবি দেই, এতিয়া এ কোনটো, এ কোনটো 90 ডিগ্ৰী, আৰু এটো যদি মই এনেকে লিখিব পাৰিম নে, এতিয়া চাইন সমান চাইন 90 ডিগ্ৰী মাইনাছ এ লিখিব পাৰিম নাই কচোন, এই চাইন চি টো এই 90 ডিগ্ৰী পৰা এ বি কৰিলে চাইন চিটো পাম নাই, পাম নে, তহঁতি এটা কথা ধৰিব পাৰিছ নাই যে চাইন চি মানে কি, ধৰ এই চাইন চি এংগুলটো, অ বাবা বাবা তহঁতি ধৰি ল, এইটো যেনিবা আমাৰ, এইটো এইটো যেনিবা তোৰ 30 ডিগ্ৰী, এইটো যেনিবা 60 ডিগ্ৰী ধৰি লৈছো, এতিয়া 90 পৰা 60 বিক কৰিলে 30 পাম নাই, এইটো কচোন, পাম নাই, পাম নাই, পাম পাম, তাহলে সাইন সি কলো আমি লিখিব পাৰো সাইন 90 ডিগ্ৰী মাইনাছ আছে, এতিয়া সাইন 90 ডিগ্ৰী মাইনাছ মানে সাইন সি, এতিয়া সাইন হব কচোন, সাইন সি অনুপাতটো কি হব কচোন, সি কি হব, সাইন এ যেনিবা বি সি বাই এ সি, সাইন সি কি হব, কি হব, কি হব, মানে পটককে ক, কব নোৱাৰ গেলে পটক, ইমান দেৰি লৈকে নাই কওঁতে এ বি বাই এ চি, এতিয়া এ বি বাই এ চি টো কাৰ অনুপাত, কচৰ গোলটো তাৰমানে কচে, এই কথাটোকে বুজাবলৈ গৈ আছিলো, এইটো মই তহঁতক ভিডিঅ'টোত আৰু ভালকে বুজাই থোৱা আছে চাবি, সেইটোৱে বস্তু, কিতাপৰ তহঁতৰ প্ৰথমতে আছে কি মাইনাছ এ কলো, আমি কি পালো, কচে পালো, এইটো লিখি ল'ব লাগে, তহঁতি কিতাপত প্ৰথম পূৰক পূৰ্ণ অনুপাততে তহঁতি চালেই গম পাবি, আৰু এইটো কি তহঁতি হেৰি কৰিবি, ভিডিঅ'টো মই দিম আজি, চালে তহঁতি ভিডিঅ' পাতো লিখি ল'ব পাৰিবি, বস্তুটো তহঁতি বুজি ল, যে চাইন চি মিনছ চাইন 90 ডিগ্ৰী মাইনাছ এ, 90 ডিগ্ৰী মাইনাছ এ কলো কি তাৰমানে কছে, তাৰমানে ডেট মিনছ এইটো ক'ব পাৰোঁ আমি 30 ডিগ্ৰী ইকুৱেল টু চাইন 90 বিয়োগ 30টো আমি লিখিলো 60 সমান লিখিব পাৰো কছ 60 ডিগ্ৰী, এইটো হয়েই, চা চাইন 30 ডিগ্ৰী মানো, এইটো চাইন 30 ডিগ্ৰী মানো হাফ, কছ 60 ডিগ্ৰী মানো হাফ হয়নে নহয়, হয়নে নাই, বুজি পাইছ না তহঁতি, এই লাইনটো বুজি পাইছ নাই তহঁতি, বুজি পাইছ নাই, তাৰমানে মানে চাইন 90 ডিগ্ৰী মাইনাছ এ, এইটোতো এটা মনত ৰখা কৌশলো হয়, তাৰমানে 90 পৰা বিক কৰিলে কচৰ মানটো পায়, তাৰমানে তই যদি চাইনৰ মানটো জান, 90 পৰা বিক কৰিলে যিটো পাবি সেইটো কচ, চাইন 30 ডিগ্ৰীৰ পৰা কিমান বিক কৰিলে 30 হব, 60 মান, চাইন 60 ডিগ্ৰী জান, 90 পৰা 30 বিক কৰিলে 60 হব, কচ 30 হব, বুজি পালি কথাটো, ধৰি পাইছ নে, এতিয়া 90 ডিগ্ৰী মাইনাছ এ কলটো কচে, আৰু ঠিক সেইদৰে টেন
90 degree minus A equal to cot A. Aru cot 90 degree A minus A equal to tan. Egram upokda likhi disu sin 90 degree minus A equal to cos A. Ulta ke cos 90 degree minus A. Kitabor ase sai lok, kitabor ase. Kitab khono sai ja, iyat dhoribon wailo kitabot paibi. Sin 90 degree minus A equal to cos A hoy, cos 90 degree minus A hoy sin A. Tahole sin tu cos le jay, cos tu sin le jay. Tan 90 degree minus A equal to cot A, cot 90 degree minus A equal to tan A. Tarpasot cosec 90 degree minus A equal to sec A. Sec 90 degree minus A equal to cosec A. বুঝি পালে বুঝি পালি ভাই শুন আছে Hol, hol le, hol, hol. Itia sa, itia toto mua ta ongko dekhai su. Jeniba, 20 degree divided by cos 70 degree. Ite a angko tu enake kami sin 90 minus 70 tolot tenake rakhim cos 70 ye sin 90 minus 70 ho gol cos 70 to divided by cos 70 equal to ki 1 buji paisa ne tamane sin by cos 70 তাহলে sin 20 এ cos 70 একটা বস্তু এটা এটুকে খালি তো এনেকে কই রেখা দিব লাগিব sin 20 টো আমি কি এনেকে কইম sin 90 বি 70 20 টো 90 বি 70 লিখিলো বা তলটো কইব লাগে এটা যিকোনোটা তুলে নিলো হল কোনোবাই sin 20 টো অকল কই একে cos 90 minus 20 লিখিব বা এটা cos লাগি sin 20 ও লাগো এটা কথা কই যাব কথা একটাই ধরে পাইছ না পাইছো ধরে পাইছ অ Ini kok angku asal nih, toto kita buat silo, kita buat pos nomor laksa. Asal nai? Se. Oh. Aru ota kosun buk? Aru ota ko? Itu mau dia itu angku dia koi di situ, itu asal nih kun batap. Itu naik bar, hobo. Dia ini kuas ya. Pangkat kita berlalu itu kuas ya. Aki eski ya seko. 26 degree. 26 degree. Ah. Bye. Ah. 64. Ini buzi pali itu hati. Is, dikisah na 64 26 ya nobo hanya. Hanya. Teknik tuh anu aku naik, tapi nih kon kita duita belak-belak di bawah, aru rupfol tuh nubu di bawah, horon fol oleh ekobo, big fol oleh kunno hobo, puron fol oleh ekobo, uzi balik kel tuh, ah? Halo, halo. Iya ada 10 dia ada kosong 1026 tuh mau kilikim kosong kilikim, mau porto, ebar coba porto mau ora mau porto 1026 ya likilu jin, ebar porto mau naik pula, tolot kilikim dia kosong, tolot kilikim mau. Kill him tolong. Cot 64 tuh mau kibul lagi. 90 minus 26. Oh, headway. Cot 90 minus ki 26. 26. Itu ya. Oh, itu ya. Upor 1026 all. Edo cot 90 minus 26 itu 1026 all gol. Kata-kata gol one. Bujibali. Ah, ah,
Paiso. Ah. All? No, all. Pertama, aku man, itu kan Suti bilang nih lagi, aku dia budi pas ya, di gol tak kosong, last bisa, aku kias ya. Kemarin ek nomor kita tuh, horon pol to kasar, big pol to kasar, aku kibas ya, kias ya. Masa no nomor kasar, n 5 degree. Oh, koja, koja, roh, roh. 10 5 degree. Mau pisau kon kau pun lagi, mau angkot pun nuswa kali kiri susah. Equal tu, paman kau boleh kau sendiri. Nah, saya tu, iya tu. Tak kemana ni nak kau? Oh, boh, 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 boh deh. Itu hanya angkot tu? Hei, 85 atau kat itu angkot tu 65 atau 85 tu agak bisa hagol. Nah, boh, agak bisa hagol. Burung budi puan ni gitu. Puruan asal tu di. Iman ni kerana kerang kerang dua puan ni. Ini puruan hanya apa aku dia bilang. To agak bisa hagol tu kira boh, kau sun. Puruan hanya. Jadi puruan hanya dua dua lewat tini pon kulo soya boh, tini lewat dua pon kulo soya boh. Itia sa, itia mo itu kili kim kosun itia 10 5 degree usole mo kia nim kosun 10 5 degree logole mo kuntu anim kuntu kuna nim kuntu mana nim itia 10 85 degree oh 10 85 degree tapa 10 25 degree usole kia nim 10 65 degree 65 degree আর যোগফলটো 90 হব লাগিব আর এই 10 30 ডিগ্রিটো অকল হয়ে থাকিব 10 30 ডিগ্রিটো অকল হয়ে থাকিব ইতিয়া সা 10 5 ডিগ্রি এটো আমি 10 90 minus 5 লিখিম এবো সব পূরণ দেই 10 25 লিখিম 10 90 minus 25 লিখিম আৰু 10 30 ডিগ্ৰী মানটো 1 বাই √ 3 বহাই দে এহিলে পাটি ল All? All, sir. It is, sir. Then 5 degree into cot 5 degree. Tabs of 10 25. Into 1 by root 3. It is a 10 5 a cot 5 a kiman. 10 5 a 5 a cot 5 a velu kiman. Kiman. 10 5 into cot 5 kiman. Toto got potom tikunum di. Buzao de kosulu. 10 5 10 to cotro ultaneki. The pahori gulje. 10 5 into cot 5 kiman. Iya, solde todok dan todok deh, solde kuno pohar handa nai. Kile kubun wani kot five tu teno ulta hone no hai tu. Ah, kot theta equal to 1 by 10 theta hone no hai. Hoi. Hoi jadi kile kubu pura nai. Itu tu 10 5 into kot 5 1 hoi, itu dapat nio hoi. Tadi pahuli kan emang pati su. Kuno todok mana handa nai deh. Iblak khusus di pahuli jadi orang kok kena ikut gitu.
itu bos tu tadi pahoi boleh kayak kedi nose poha. Tadi ten tu kotor dah, boleh tadi boleh lagi tadi kotor ke kudu deh kau pahoi boleh lagi ten kita ten five itu kot five kiman kau boh kudu deh kau boleh lagi. Itu semua one aja boh, into one by root three. Ibla kasolnya pati boleh lagi. Tadi tadi lule, jadi kayak sin cosek kulta. Semua tadi kayak formula boleh kayak di situ tadi. Bisa kau tahu tadi kau pada dia pertama tadi onupat pun bisa tadi kau naik kontu kau kulta. Ulta beli kalau budi nebar nih kita sin itu cosek kulta, sin kita itu cosek kita one, ten itu cot kulta, ten kita itu cot kita one, sec itu cosek kulta, sec kita itu cosek kita one, nomor nih black, ah? Kuni so naik tadi, ah? Kuni so, kuni so. Pat pat. Pohi jabi, pahoi jabi, tohoto kaya hosya. Online pati, ah, pati, hal, ek nom, kita tanong pas ini kenapa ini, asal ini kisah lo, ek nomor kita tiba nora atau tatan mana kau itu boleh angku asa nih ki kai bina kai kini af nomor dok mana kau dekson iya sih no af nomor angku dok kosong 3 into sine 23 by cos 67 degree plus 4 into sec 47 no kon bhabi bos di nuaran nalagi kau ibu kile kau dim bahu dong kosong Mer khoho songko duk kele kore hedu tadi ulai asa tini yaro sai hat ten honi ensa. Muko de ulai asa dahun. Hap sun toh hat kene ke hol. Hap bau. Kele toh do ei mat toh kot hap duk buzai asu dahun duit asu di nubu e kowo buli kua pasot. Agot tini tekok sai tekok kia heza e bako sun toh. Tin to sin 20 cos 67 বুলি যদি কয় এটা হেতু তখন ইনে 1 হবই ইনি হল নাই এবালে সাইড হলে সাইড নিয়ে হাত হই না আনসার হ্যাঁ কোনি শুন নাই কোনি তো চাই এটো তদি নিজে চেষ্টা তো করিবি হে একে নিয়মৰ বস্তু এটা তদি নিজে তদি ভাবি বলে দেখি ক অঙ্ক কেনেকে পাইবি বা কছ ये को सातो एक के टाइप पर ऑन को देखूँ मैं दूसरी जा कोई नहीं लू ता ताजुरी खोइंखा ता पुरोनो ही ठेके ये तो तभी भाभी पापा ना ने ऑन को तो किया से देखिए देखा डांगोड़े ने देखी पला ऑन को तो भाभी लोग नुआ हो गई ये तो तो तोड़ डांगो बेमार बुरिखा तोड़ मोदिया तो दीदी पला तोड़ कुछ आगोर खोइंखा ता लगा ही ले ये ऑन को तो तो हमने नुआई भी कोई बराबर है ना हाँ निजे कोई भी हूँ निजे कोई भी ताप सब दुई नंबर किया से दुको ये बात दे दुई नंबर किया से को দুই নম্বর অঙ্কটা ক আর তহঁতি মতাকেইটাই মাতি আছ যে অবিনাশে আর ধ্রুবই নামাতিবি বেলেগে ক বেলেগ কোন আছ ক মই তহঁতক সোধা নাই দুই নম্বর অঙ্ক কি আছে মোক ক কি আছে দুই নম্বর অঙ্ক নে নুকুনা ভাও জনে তহঁতি নুকুন মাইনু ক মাইনু ক এই হেয়ৰ নেটৱৰ্কটো প্ৰবলেম আছে এই প্ৰিয়ংকা মানে মাইনু ক মাইনু ক মাইনু মাইনু বা সাইটি ক তোৰ ইমান দেৰি লাগে না তোৰ কওঁতে তোৰ মই বুজি নাপাওঁ তোৰ কথাটো কি এহেতি যে পটককে কওঁ বা তোৰ কি হয় নো 10 48 degree অঙ্কটো কি কইবলে কইছে মোক হেতু ক আগ অঙ্ক তেনেকে কইলে মই কেনে গম পাম
কি কইছে প্রমাণ কইবলে কইছে অ প্রমাণ কইবলে কইছে অঙ্ক প্রমাণ করা যায় কি কইছে tan 48 ডিগ্রি অ tan 23 ডিগ্রি অ tan 42 ডিগ্রি অ tan 67 ডিগ্রি ইকুয়াল টু 1 অ ইয়া এটো মই নকৰো কৰো ইয়া ইয়া কৰা অলপ দে আগত কৰা অংকটো হতে একে হয় নাই আ এই অংকটো হতে একে হয় নাই স্কপ আও হয় নাই একে হয় নাই একে হয় নাই হুম এই অংকটো অলপ দে আগতে এক ম অংকটো টেনৰ অংকটো কৈ দিছিল হতে একে হয় নাই মোক এটো ক মানু হয় ইয়া এই 1048 ৰ সলে কোনটো আনিবি কচোন 1048 ৰ সলে কোনটো আনিবি কচোন কোনটো আনিবি 1048 ৰ সট কি লিখি 1042 অ 1042 অ আৰু 1023 ৰ সলে 1067 অ তেতিয়া হলে তো দেখিছ এইটো 90 পাবি কি 90 পাবি 10 কট হৈ যাব 1 হৈ যাব বুজি পালি বুজি পালনে অ পাইবি অ তা পাছত কি আছে তো কব লাগে তো ৰ মাইনু ৰ এই আৰু কোন আছ সাইটে আছনি আছো স্যার ক তা পাছত কি আছে ক cos 38 ডিগ্রি cos 52 ডিগ্রি অ মাইনাস অ sin 38 ডিগ্রি sin 52 ডিগ্রি ইকুয়াল টু 0 অ 0 অ এসা এটো লেফট হ্যান্ড সাইড পাতি লৈছো দেব এটো লেফট হ্যান্ড সাইড আচ্ছা এতিয়া এটো cos 38 টো তেনেকে রাখিলো মই এটো মই cos 90 মাইনাস কিলো ন এটো দুটা যোগফল ইনো হেই আছে মাইনাস এটো sin 38 টো ইয়াত একে রাখিলো তাহলে সব 38 লৈ নিবলে চাই আছো এটো ইয়াত 38 আছে ইয়াতো 38 আছে ইয়াতো 38 আছে এখানে 38 টো আমি ইফাল ইফাল নকৰো sin 52 টো মই লিখিম sin 90 মাইনাস 38 এতিয়া চা cos 38 sin cos 90 মাইনাস 38 sin 38 sin 38 sin 90 minus a cos 38 ultimately sin 38 cos 30 kota goti gol equal to 0 it do ekebe hos nole ol ha holai হল স্যার হলো ইয়াৰ পাছত তহঁতি দুই নম্বৰ হৈ গল তিনি নম্বৰ এটা ক তিনি নম্বৰ এটা ক বাকীখিনি তহঁতি কৰিবি নোৱাৰিলে মোক নেক্সট ক্লাছত কবি তিনি নম্বৰ এটা কচোন যিকোনো এটা অংক ক তিনি নম্বৰ একেবাৰে লাষ্টৰ ক'ব নালাগে তিনি নম্বৰ এটা আছে কি আছে তিনি নম্বৰ যদি 10 ইকুয়াল টু কট এ মাইনাস 18 ডিগ্রি যত 2 এ সূক্ষ্ম তেন্তে এ মান হব হব এটো কৈ দিছো অ তিনি সাইকে আছে তাত আমি বুজি পালো মই হয় নে
3 নম্বৰ অংকটো ক অংকটো ক অংকটো ক tan 2a equal to cot a minus cot a minus 18 degree কম পালো মই বুইছ কোন লাগে এই মান লব এটা সা এ tan 2 আছে তো তো এটা এ দুইটা একেটা লাইন লৈ যা tan 2 আছে জায়গাটা আমি লিখিব পাৰিম cot 90 minus 2 আছে লিখিব পাৰিম নে tan 2 আছে মানে cot 90 minus 2 আছে লিখিব পাৰিম নে কচন বুজি পাইছ না কথাটো তুমি পাইছ না পাইছো তামানে দুইটা একেটা লাইন লব পাৰে কোনোবাই যদি বা tan 2 আছে তো একে ৰাখিলে ইয়াত এটা cot এ টু টু cot 80 a minus 18 টু tan 90 minus a minus 18 টু লিখিব পাৰিব এটো কোনো কথা নাই তামানে 90 বা বিক কইলে এটো লব লাগ গুছি যাব গতিকে দুইটা একেটা লাইন নিব লাগে তাত তাত অঙ্ক বিলাক সাবি বক্তিস্তটো সাবি হয় tan cot থাকিব নহয় sin cos থাকিব নহয় cos x x থাকিব এটো মিলাই থোৱা আছে তো তেনেকে 90 বা বিক কইবলা একেটা লৈ লৈ গলে হল Tapa pati bi, 90 minus twice a equal to a minus 18. Itu ya, ami a otoro efline lu twice di tanah, twice a plus a ho jabo, noboy zuk otoro hobo. Dan ultimately 3 a equal to 108, a equal to 103, tamana 30, itu. Hol, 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 Hola, hol, hol, sir, hol, hobo, tadi dia accept atau amhokor, jiman dia parok kuiza, aro nuara kita emuk next class of kobi, hobo.